얼룩이 엄마, 좀 전에 까만 애가 팍 쫓아가고 자네가 뒤 쫓아가는 같이 내가 볼 때 보이던데. 역시 한 칼하네. 여기 집사 이 카페를 좀 잘 지켜주세요. 아시겠죠? 많이 드세요. 많이 먹고 집사 카페를 지켜주세요. 얼룩씨 아시겠죠? 얼룩씨 지켜주세요. 우리 이 와일드한, 와 아까 뭐 날아가는데 뭐 바람처럼, 와 동사서도 그렇고 확 날아가는 멋있더라 얼룩씨.